ว่าทำสกปรกว่ะ ใครจะไปซื้อวะ ก็เบิดคู่มื้อ ซื้อบ่ซื้อก็เบิดคู่มื้อ ข้อยขายนะ เบิด ข้อยลงทุนมื้อละ 1,000 กว่าบาท ข้อยขายมื้อหนึ่ง 2,000 ได้กำไรอยู่มื้อละ 400-500 เฮ้ย บักฮุ่งเคิ่งหน่วย ลงมือทุนมื้อละพัน แต่เฮาเฮ็ดของ เฮาเฮ็ดบ่หวงของ ว้าย บ่หวงของ เฮาบ่ได้สนว่าสิกำไรหรือบ่ได้กำไร เฮาคิดแต่ว่าเฮาเฮ็ดตำบักหุ่ง วิ่งวิ่งวิ่ง ถ่ายคลิปให้พ่อ โอ้ย แม่ บอกเป็นปากเป็นมันเป็นบ่ ก็ขายตำบักหุ่งแหละ กูบ่เคยเห็นดอกตำบักหุ่งครก 500 กูเห็นแต่มึงนี่แหละ เอ้า เอฟซีเขาสั่ง 500 ก็จัดไป 500 ได้ เอฟซีอยู่ไสมาสั่ง สั่ง ตำกินเอง เว้าเอง เออเอง กูบ่เคยเห็น บ่เคยเห็นก็เห็นเอา ว้า ไปเบิ่งเด้อ ร้านอาหารอยู่ประเทศไทย กูเคยเห็นเหี้ยนช่องมึงนี่ล่ะ อีห่าขี้โม้ขี้โต้ กูบ่เห็นลูกค้าจักคน ผู้ใหญ่ใจดีจังใด๋ อย่ามาหาเว้าทอ บักฮุ่งเคิ่งหน่วยว่าเบิดพะนะ ได้ทุนกำไร 2,000 พะนะ ได้ เย้ บ่แซ่บก็คือบ่แซ่บ เอ้ย อย่ามาหาขี้โม้ กูบ่เห็นไผว่าของมึงแซ่บ ไปโพด ปรับปรุงใหม่ มึงนั่นปรับปรุงที่เพจ บ่แซ่บก็คือบ่แซ่บ บ่แซ่บก็คือบ่แซ่บ ถ้าเขาบ่ติแล้ว ถ้าสมมุติมีการ คือสันดานมึงแหละ สันดานหมา สันดานหมาคือสันดานหมา บ่มีปรับปรุงดอก มึงเว้าเพิ่งไง มึงยังบ่ปรับปรุง คือกับอาหารนั่นล่ะ คนเฮ็ดกินมันต้องเอาใจใส่ในการเฮ็ด เออ สันดานมึงก็ต้องเอาใจใส่ มึงอย่าว่ามึงเอาใจใส่ มึงเอาใจใส่อยู่ไส ขี้คร้าน อยู่ไสมึง เฮ็ดหยังก็เฮ็ดมักง่าย มึงก่อน มึงบอก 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 นึ่งข้าวก็ยังเป็นเม็ด มึงบอก มึงบอก อีห่า ขี้คร้านคนมักง่าย มึงด่า มึงบอก อีปึก เออ ใครเฮ็ดให้กิน ตอแหล ด่ากับของกับเป็นอีห่า กูบ่เคยพ้อ เรื่องมารยาทแบบนี้ข้อยแฮงฮู้ดี เอ้ย โตบ่มีมารยาทก็คือโตมึงนี่ล่ะ แล้วมีแต่รอซื่อๆ คู่มื้อนะ ขี้ โล่งๆ แค่นั้นแหละ เอ้ย มือล่อมือโล่งๆ บ่มีเงินสมน้ำหน้า มาแหม สมน้ำหน้า บ่มีเงินสมน้ำหน้า สมน้ำหน้า เย่เย่ บ่มีเงินขอทานแต่แม่ ขอทานแต่แม่ ไม่ใช่แต่เจ้าเว้าใส่ข้อยฝ่ายเดียว คนมันมีความรู้สึกนึกคิด สมน้ำหน้า บ่มีเงินขอทานแล้ว กระทบกระเทือน สมน้ำหน้า ตาน้ำส้ม กินข้าวต้มกับขี้หมาแห้ง สมน้ำหน้า สมน้ำหน้า หมาน้ำส้ม กินข้าวต้มกับขี้หมาแห้ง เย่เย่ ตุ้ยตุ้ย แบบนี้นะ เฮ็ดเองนะ อย่าสิติ คนเฮามันสิเสียน้ำใจ อันนี้ข้อยฮู้อยู่จ้ะ ข้อยก็บ่ได้ติเกินกว่าเหตุดอก ข้อยติของพ่อใหญ่เพชร แล้วก็อันซุปหน่อไม้นะ ข้อยซื้อมาแต่ร้านค้าได้ ข้อยก็บ่ได้เว้าบ่ได้เอ่ย ซึ่งข้อยสิติมันก็เป็นเรื่องปกติของคนเฮาเสียเงิน เอฟซีเพิ่นบอกข้อย คอมเมนต์มา ข้อยสิตอบลาว เพิ่นบอกว่า สาวมนต์น่ะ ข้อยเห็นเจ้าหลายคลิปแล้ว เพิ่นว่า ตำรวจพะนะ เอิ้นตำรวจมาจับแม่บ่ อันนี้ข้อยฮู้อยู่จ้ะ ข้อยก็บ่ได้ติเกินกว่าเหตุดอก ข้อยติของพ่อใหญ่เพชร แล้วก็อันซุปหน่อไม้น่ะ ข้อยซื้อมาแต่ร้าน ปาดอีลิงมีเซนส์จะว่าได้ยินกลิ่นตำรวจบ่ มันเป็นเรื่องปกติของคนเฮาเสียเงิน เจ้าเข้าใจบ่ โอเค คนเฮาเสียเงินแล้ว เฮาซื้อของมัน มันบ่ถูกปากเฮา ขี้ แล้วมันบ่แซ่บ มันจาง ข้อยว่าสิมันจืด เฮาก็ต้องติ แต่ข้อยบ่ได้ไปบอกว่าร้านนั้นเด้อ ร้านนี้เด้อ เจ้าของร้านชื่อว่าจังซั่นจังซี่ อันนั้นน่ะผิดเขา อันนั้นเฮาเฮ็ดบ่ได้ แต่ข้อยสิติว่าผัวข้อยถามว่าเป็นใด ซุปหน่อไม้แซ่บอยู่บ่ ก็งั้นๆ แหละ อ้าว ก็ส่ำนี้ก็สิผิดบ่จ้า แต่ของพ่อใหญ่เพชรนี่ ถ้าลาวตำบักหุ่งมาเจ้านี่เค็ม เจ้านี่เผ็ด เจ้านี่หวาน ข้อยติน่ะ เจ้าสิเห็นหลายคลิป เจ้าไปเบิ่งโลดคนอื่นน่ะ ข้อยบ่ได้ไปติของคนอื่น โอ้ย มึงติสู่ซอง มึงติน้อง ติแม่ ติผู้อื่นเฮ็ดกิน ติเบิดอีห่า มึงอีผากหยำตับ มันคายเครื่องบ่ มันเลยบ่แซ่บ แค่นั้นเอง ถึงเจ้าสิเห็นข้อยหลายคลิป ข้อยก็ติของผัวข้อย ขี้กูนี่ ของคนอื่นข้อยบ่ติดอก ข้อยฮู้ คนอย่างมึงบ่สิยอมรับ แม่น คือของข้อยซื้อมานี่ หน้าด้านๆ ซื้อมาใส่ เขาบ่ได้เว้า เพราะว่าร้านค้าเขาก็บ่ได้เฮ็ด เขาก็หัก ตอแหลอย่างมึงนั่น ของไผลาวเป็นคนเฮ็ด เออ แต่มันบ่แซ่บอะนี่ คันมึงบอกความจริง มึงสิตกต่ำแบบนี้บ่ อีห่า สิเบิดบ้านเบิดเฮือนเบิดรถติ ก็สิว่า แซ่บบ่ มันตอแหลนั่น นั่นล่ะ ความจริง มึงก็ตอแหลนั่นล่ะ อีห่า พอกิน มันบ่หมายถึงว่าแซ่บ มันบ่หมายถึงว่าบ่แซ่บเลย คือมึงขายตำบักหุ่งนัว มึงแซ่บนั่นล่ะ พี่น้องเนาะ แซ่บหยังบ่มีผู้ซื้อ แล้วข้อยแฮงฮู้ ของย่านมันผิดใจคนนั่น เจ้าบ่ต้องเตือนข้อยก็ได้ดอกของแนวนี้ฮะ แต่ไผสิเตือน คอปอดมึงอีปอบ มีแต่ของในเฮือนนี่แหละข้อยติน่ะ ของพ่อใหญ่เพชรนี่ลาวเฮ็ดมักง่าย เทื่อลาวขี้คร้าน ให้เฮ็ดตำบักหุ่งให้กิน ตีปากมึงเนี่ย ใส่เอา ตั้งใจเฮ็ดกินคือข้อย ค้อนต้องเข้ามาตีปากมา คนเฮ็ดกินข้อยเอาใจใส่กับการทำอาหารการกิน เออ เอามาแล้วกินโลด ชน 10 คนว่าของข้อยบ่แซ่บ เว้ย สุดหน้านี่ เออ เว้ย ได้เหยียบถ้ำหนามึงแท้เกิน 10 บ่แม่นย่องเจ้าของอันนี้ เอ้ย มึงแหละเป็นตัวย่องกับของนั่น บ่ใช่ย่องดอก เขาบ่ได้เฮ็ดแบบ อีหน้าร้ายกินแต่ตู้ มึงอย่ามาหาขี้โม้ ไปปากผิดปากเบี้ยวเบิดแล้วไปเตะ ทองอัน